สวัสดีจ้า คลิปนี้เดี๋ยวพามาเที่ยวเมืองดินันเด้อจ้ะ ของเบลเยียมมาเลยจ้ะ อันนี้ถ่ายวิว สะพานที่ว่าเขาเอิ้นอีหยังก็ แซกโซโฟนที่บ้านเฮา เขาเอิ้นอีหยัง แซกโซโฟนแล้วเนาะ มีลวดลายหลายสี อันนี้ถ่ายเบิ่งวิวไกลๆก่อนเด้อจ้ะ จากบนสะพานไป เดี๋ยวสิพาย่างไปฝั่งนั้น ถ่ายให้เบิ่งบ้านเมืองเขาก่อนเด้อจ้า อันนี้เป็นโบสถ์เด้นี่ โบสถ์ เมื่อกี้ก็ลงมาจากฝั่งนั่นล่ะ ขึ้นกระเช้าไฟฟ้าลงมาอีกแล้ว จอดรถอยู่ทางเทิงจ้ะ แล้วก็นั่งกระเช้าไฟฟ้าลงมาพี้ เดี๋ยวจิพาไปเบิ่งเทิงสะพานเด้อจ้ะ ตอนนี้ย่างไปหาสะพานละ เดี๋ยวจะพาไปดู ข้อยก็เอิ้นซื่อบ่ถืกดอกเด้อ แต่มันแม่นบ่ที่ข้อยเอิ้นนั่นน่ะ แซกโซโฟนอีหยังนั่นน่ะ เขาเอิ้นอีหยังก็ แซกโซโฟน บ่รู้ซื่อมันเนาะ อันนี้เป็นธงชาติของประเทศต่างๆมั้ง กะว่า เป็นธงชาติ มันจะมีสองฝั่ง เดี๋ยวเบิ่งฝั่งนี้ก่อนเด้อจ้า สวยไหม สีเขียวเชียว เขาเฮ็ดวางไว้เทิงไอ้ขอบสะพานเด้อจ้ะ ลวดลายแต่ละประเทศ เฮ็ดสีคือประเทศนั้น อันเดียวกับธงชาติเด้อจ้ะ อันนี้อยู่เทิงสะพาน จะถ่ายให้เบิ่ง วิว ข้างล่างก็เป็นพวกคาเฟ่ ขายเครื่องดื่ม ขายอาหาร มีเรือจอดเต็มเลย เสียงรถตำรวจ คุณจ้ะ ข้างเทิง อันนี้สถานที่ท่องเที่ยว อันนี้ขึ้นชื่อเด้อจ้ะ พุ้นน่ะ อยู่เทิงพุ้นน่ะ เขาเอิ้นขึ้นไปยืนกันเต็มเป็นแถวพุ้นน่ะ สูงๆ อันนี้ข้ามมาอีกฝั่งหนึ่งแล้วเด้อจ้า สิพามาเบิ่งแซกโซโฟนฝั่งนี้ เดี๋ยวถ่ายเบิ่งรอบๆก่อน ถ่ายเบิ่งวิวทิวทัศน์ฝั่งนี้ก่อน งามบ่ คนย่างมาบังทางย่าง เดี๋ยว นี่จ้ะ หลากหลายสีสันเลยพุ้นน่ะ สะพานตรงนี้คนมันหลาย ย่างกลับไปกลับมาวุ่นวาย ถ่ายรูปยาก สีงามเนาะ ฝั่งนี่ถ่ายเห็นสองฝั่งเลยจ้ะ แซกโซโฟนอ่ะ 눈 뜨면 눈부신 아침 햇살과 모닝콜로 너와 시작하는 하루. 마치 내 인생의 포커스가 지금에 맞춰진 걸까? 따뜻한 모닝커피의 향기가 오늘 하루도 날 기대하게 만드는 걸. 우리 오늘은 또 어떻게 지낼까? 너를 바라만 보고 있어도 좋아. 아무 말도 하지 않아도 난 좋아. อันนี้คือทิวทัศน์อยู่ด้านบนของเมืองนี่เด้อจ้ะ ทิวทัศน์ข้างบนมองไปไกลๆ งามๆ พุ้น เป็นภูเขาเนินเขา แล้วเมื่อกี้ตรงสะพานที่ย่างไปมาคือสะพานตรงนั้นนะจ๊ะ ที่มามีไอ้แซกโซโฟนนะจ๊ะ วิวสวยงาม อยู่ข้างบนมันจะถ่ายงามนะจ๊ะ เห็นเบิดเลยข้างล่าง วิวทัศน์ อันนี้เป็นที่ท่องเที่ยวด้วยจ้ะ ถ้าย่างลงไปอันทางพุ้นก็เป็นอุโมงค์ท่องเที่ยวของไทย ทิวทัศน์งามอีหลี เรือกำลังมาพุ้นน่ะ เรือใหญ่ เรือใหญ่ล่องเรือ เมื่อกี้บ่อยากล่อง ขี้คร้านถ่า ล่องก็เป็นชั่วโมงไหม นั่งโดนโพด ฟังหน่อย สุดลูกหูลูกตาเลย ต้นไม้ ป่าไม้อันนี้ 눈 뜨면 눈부신 아침 햇살과 모닝콜로 너와 시작하는 하루. 마치 내 인생의 포커스가 지금에 맞춰진 걸까? 따뜻한 모닝커피의 향.